สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่าน เข้าสู่ช่องทองมีสามดาวค่ะ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชม มาหาน้องไหมเนาะค่ะเนาะ ได้ยินข่าวว่าน้องไหมฝันดีค่ะท่านผู้ชม ฝันว่าผีแม่ลูกอ่อนมากับผีผู้เฒ่าอีกแล้วค่ะท่านผู้ชม มาบอกเลข สิเป็นเลขตัวเก่าหรือเลขตัวใหม่ก็ไปติดตามพร้อมๆ กันเลยค่ะ ฝากติดตามกดไลค์กดแชร์และกดกระดิ่ง ให้ทองมีสามดาวด้วยนะคะ ก็ไปเบิ่งคลิปน้องไหมพร้อมๆ กันเลยค่ะ สวัสดีค่ะ น้องไหม สวัสดีค่ะ ฝันดีแล้วบ่ ฝันดีแล้ว โอ้ ครับ ครับ เดี๋ยวให้บ่าวแอมเราทงสัมภาษณ์น้องไหมเนาะครับเนาะ เออ คือเก่งครับ โอ้ ใส่เสื้อสวยเว้ย อีหล่าฝันว่าจังไดน้อ ฝันว่าผีแม่ลูกอ่อนมันมาหาอีกแล้ว เพิ่นมาหาอีกแล้ว เพิ่นตัวอีหล่า เพิ่นมาหาบ่ เพิ่นมาหาบ่ เพิ่นมาหา เพิ่นมาหาว่าจังไดน้อ เพิ่นก็มาหาเหมือนเดิม มาหาเหมือนเดิม โอ้ ครับ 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 มาหาเหมือนเดิมเด้อครับเด้อ เอาเว้าไปเบิ่งความฝันเป็นจังได ความฝัน หนูไปเที่ยวเล่นกับพ่อแม่ อยู่รถขับไปหลายเลย ขับไปหลายกิโลเลยอะ ขับรถไปเที่ยวกับพ่อแม่หลายกิโล โอ้ จักกิโลเนาะ จักกิโลนะ เอามาถามมีตัวเลข จักกิโล บ่ฮู้ โอ้ย บ่ฮู้เลยว่าจักกิโลเนาะครับท่านผู้ชม บ่ฮู้ว่าจักกิโลมันคือหยัง ครับ ครับ เอา บ่เป็นหยังซั่นนะ ขับไปทางใด ไปเที่ยวไส ไปเที่ยวอยู่วัด วัด ไปเที่ยววัด แล้วก็เดินไปเดินมาก็เห็นแม่กับลูกนำ เห็นแม่กับลูก เห็นไผล่ะแม่กับลูก แม่กับลูก ก็รู้ได้ทันทีว่าเป็นผีแม่ลูกอ่อน โอ้ ก็ฮู้ทันทีเลยว่าเป็นผีแม่ลูกอ่อน คือความจำดีแท้ หึ เพิ่นมาว่าจังไดแหน่อีก เอาเว้าต่อไป แล้วก็เดินไปหาเพิ่นนั่นแหละ เดินไปหาเพิ่น แล้วก็คุยนำเพิ่นว่ามาเฮ็ดหยัง เพิ่นก็บอกว่ามาหาคนทำบุญให้ โอ้ มาหาคนทำบุญให้ อ่ะ เว้าต่อไป บ่าวแอมก็สิบ่เว้าสวน แล้วทีนี้เพิ่นก็บอกว่าทำบุญให้หรือยัง ครับ แล้วก็บอกเพิ่นว่ากำลังจะมาทำบุญเนี่ย ครับ แล้วก็บอกเพิ่นว่า ซื้อเดินมาได้ไกลมากเลย ครับ เพิ่นก็เลยบอกว่าบ่เป็นหยังหรอกเรื่องนั้น เอาไว้เดี๋ยวคุยกัน ครับ แล้วทีนี้เพิ่นก็เอาของขวัญมาให้ เป็นพวกขนมนี่แหละ ครับ เป็นเค้กนี่แหละ เพิ่นเอามาให้ เพิ่นเอามาให้กิน ครับ แล้วทีนี้เพิ่นก็บอกว่าไปเฮ็ดบุญให้แหน่เด้อ อยากได้บุญแล้ว แล้วทีนี้เพิ่นก็บอกว่า พาอิหยังก่อนน่ะ พาอิหยังครับ พาเพิ่น พาเพิ่นน่ะ คันเพิ่นหาคนทำบุญได้แล้ว พาเพิ่นกลับไปหม่องเดิมนำ กลับไปหม่องใดล่ะ หม่องเดิมอีหล่ะ กะหม่องรูปปั้นเพิ่นที่มันสิงอยู่หม่องหั้นน่ะ ที่เพิ่นสิงอยู่หม่องหั้น โอ้ คือ ครับ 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 ก็ฟังเอาเนาะครับท่านผู้ชมเนาะ ฟังไปนำกันครับ ฟังไปนำกันครับ อิหยังอีกบาดนี้ ต่อไปอีก แล้วทีนี้เพิ่นก็ถามว่า คันบอกเลขหนู หนูจะทำบุญให้หรือยัง หนูก็บอกว่าทำบุญให้อยู่ บอกหรือบ่บอกหนูก็ทำบุญให้ หนูก็บอกไปจั่งซั้น โอ้ ครับ แล้วหนูก็ถาม แล้วหนูก็จำได้ว่าคนนั้นน่ะคุ้นๆ คนใดอีก กะคนที่มานำผีแม่ลูกกับลูกของเพิ่นน่ะ เป็นคนเฒ่าๆ นี่แหละ เหมือนคนผู้เฒ่าๆ ที่ใส่อันนั้นนั่นแหละ เหมือนตอนที่หนูใส่ชุดตรุษจีนนั่นแหละมาหาหนู โอ้ ผู้เฒ่าคนนั้นบ่ครับ จ้า โอ้ อีหล่าจำได้เนาะ ความจำดีเนาะ เพิ่นได้มาถามมาอีหยังจั่งใดบ่ เอาเว้าต่อไป ผมก็ เพิ่นก็มาถามอยู่ว่า เฮ็ดบุญไปให้เพิ่นยัง เพิ่นคือได้รับบุญ หนูก็เลยบอกเพิ่นไปว่าเฮ็ดบุญให้แล้ว เพิ่นก็บอกว่า จั่งว่าล่ะ เพิ่นคือได้รับบุญ โอ้ ครับ ครับ คือเก่งแท้วะ เนาะครับท่านผู้ชมเนาะ โอ้ เว้าต่อ เว้าต่อ เดี๋ยวก็สิ แล้วทีนี้เพิ่นก็บอกว่าต้องการเลขบ่ เออ แล้วหนูก็บอกว่าต้องการอยู่ ครับ แล้วเพิ่นก็บอกว่ามีของขวัญมาให้เหมือนผีแม่ลูกอ่อนเลย เพิ่นบอกว่าเอาโดนัทมาให้ โอ้ โดนัท ครับผม ครับผม แล้วเพิ่นก็จะบอกเลข ครับ เพิ่นก็เอาเงินมาให้เหมือนเดิม ครับ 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 เพิ่นก็เอาเงินมาให้ เป็นเงินแบงก์หยังอีหล่า เป็นเงินแบงก์หยัง แบงก์หยังจำบ่ได้ จำบ่ได้ แต่เพิ่นเขียนหมายเลขไว้หั่น โอ้ จำแบงก์เงินบ่ได้เด้อครับท่านผู้ชมเนาะ แต่หั้นเขียนหมายเลขใส่ในเงิน จ้า ครับ เอาเว้าต่อไป เป็นเลข เลขหยัง เลข 9 เลข 4 เลข 5 โอ้ 945 กลับกันนำ โอ้ ครับ 945 แล้วก็ 945 549 โอ้ย กลับให้เลยครับท่านผู้ชม หรือแบ่งออกไปสองอันก็ได้นะ ห้า เอ้ย ห้า เลขหยังน่ะ เลขอีหยัง นับก่อน 54 หรือกะ 94 ก็ได้ โอ้ เลขสองตัวกลับกันนำนะ โอ้ ครับ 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 แต่เลข 9 กับเลข 6 นี่เป็นตัวเดียวกันเด้อครับเด้อท่านผู้ชมเนาะ ก็กลับหน้ากลับหลังขึ้นเด้อครับเด้อ โอ้ น้องไหมแก้วคือเก่งแท้เนาะ สลับให้ท่านผู้ชมอีกครับ ฉลาดเนาะครับเนาะท่านผู้ชมเนาะ อ่ะ ฝันมาจั่งใดอีก ไปต่อเบิ่งครับ แล้วทีนี้เพิ่นก็บอกว่าเพิ่นจะกลับบ้านแล้ว ส่งเพิ่นแหน่กับผีผู้เฒ่า แล้วก็ขี่รถพาสองผีผู้เฒ่าไปส่งบ้านเพิ่นนั่นแหละ หุ่นรูปปั้นเพิ่นนั่นแหละ โอ้ ไปส่งอยู่หม่องหุ่นรูปปั้นเลย จ้า ครับ แล้วก็เพิ่นก็เดินเข้าไปสิงหุ่นรูปปั้นเหมือนเดิม กับลูกกับผีผู้เฒ่าเพิ่นนั่นแหละ ครับ ครับ แล้วก็เพิ่นก็บอกว่าจะกลับแล้ว ให้อีหล่ากับพ่อแม่กลับบ้านได้แล้ว อ๋อ ครับ ครับ แล้วอีอันนั้นนะ ครอบครัวของหนูก็กลับบ้านกัน แล้วหนูก็ตื่นขึ้นมา แต่ว่ายังบ่ทันได้บอกพ่อแม่หรอก โอ้ ครับ ครับ นะครับ บ่าวแอมเราทงก็มาบอกบ่าวแอมเราทงก่อนบัดนี้ อ่ะ แม่ฮู้แล้ว แม่ฮู้แล้ว โอ้ แม่ฮู้แล้ว ครับ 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 ท่านผู้ชม อันนี้น้องไหมนี่ก็เว้ายาวเนาะครับเนาะ ท่านผู้ชมเนาะ ก็ขอบคุณน้องไหมหลายๆ ความฝันเพิ่นล้วนๆ ครับ ท่านผู้ชม บ่าวแอมก็บ่ได้ไปสอดแทรกขัดจังหวะเพิ่นหรอกครับ ท่านผู้ชมเนาะ 945 น้องไหมก็ว่ากลับขึ้นกลับลงนำแน่เด้อครับ ท่านผู้ชม ก็กลับหน้ากลับหลัง แต่เลขผีแม่ลูกอ่อนนั่นก็เป็นเลขตัวเก่า เลขตัวเก่า เลขตัวเก่าบ่อีหล่า เลขตัวเก่า โอ้ เหมือนเดิมบ่เปลี่ยนแปลง โอ้ เหมือนเดิมบ่เปลี่ยนแปลงเด้อครับเด้อ บ่ฮู้ว่าเพิ่นจะมาบอกตอน โอ้ บ่ฮู้ว่าเพิ่นสิมาบอกตอนใดเนาะครับเนาะ เดี๋ยวทองมีสามดาวก็สิสรุปตัวเลขให้แคปหน้าจออีกครั้งหนึ่งเนาะค่ะเนาะ ก็ขอบคุณน้องไหมหลายๆ ค่ะ ขอบคุณค่ะ น้องไหมแก้ว ขอบคุณค่ะ ฝากกดไลค์ กดแชร์ กดติดตามให้ทองมีสามดาวนำเด้อค่ะ นี่นะคะท่านผู้ชม เลขของน้องไหมเนาะค่ะเนาะ 0550 5115 790 อันนี้เลขผีแม่ลูกอ่อนมาบอกน้องไหม 0550 5115 790 เลขผีแม่ลูกอ่อนบอกเด้อค่ะ เลขตัวเก่าอยู่น้องไหมว่า อันนี้เลขผีผู้ชายมาบอกใหม่ค่ะท่านผู้ชม ผีผู้เฒ่าว่าซั่น ผีผู้เฒ่าผู้ชาย มากับผีแม่ลูกอ่อน มาเขียนใส่กับตัวเลข มาเขียนใส่เงิน ให้น้องไหมแก้ว 945 945 น้องไหมว่าก็กลับเอานำแน่ค่ะท่านผู้ชม 94 49 45 54 น้องไหมว่า เลข 9 กับเลข 6 ตัวเดียวกันก็อย่าลืมเด้อค่ะท่านผู้ชม เลข 7 กับเลข 1 ก็ตัวเดียวกัน ก็อย่าลืมกลับหน้ากลับหลังเอานำเด้อค่ะ โปรดใช้วิจารณญาณในการรับชมนะคะเด้อ เป็นแนวทางในการซื้อสลากกินแบ่งรัฐบาลค่ะ สำหรับคลิปนี้ทองมีสามดาวกะสิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ เฮงๆ รวยๆ สวัสดีค่ะ